আছে। শ্রদ্ধেয় আজিকার এ মহতী অনুষ্ঠান বারো সভার সভাপতি গিরক, মঞ্চে বহেসি কামিনীদা, রবিদা, বারো মোর মুঙে বহেসি গণ্যমান্য গিরিগিথানি হাবিরে মি সাধারণ ভক্তিকাত করুরি গিরিগিথানি। মিতে আসলে পুরা আগদৌ হমা নুয়ারেসু, সমাজর চেলা নুয়ারেসু, এবাকাও হমানির কাজে চেষ্টা করুরি গিরিগিথানি। এ আজিকার অনুষ্ঠানে মোর নিজর বিনোদর লগে মি বহুত সময়, বহুত ঘটনা মি তার লগে শেয়ার করে পারেছিলু গিরিগিথানি। ও ঘটনাও তার খুব গুরুত্বপূর্ণ ঘটনা, যে ঘটনা গিরিগিথানি মোর হৃদয়ত বিদে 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 আছে গিরিগিথানি। ও ঘটনাও তা মাতুমি লইয়া গিরিগিথানি, মি হুরকাং করে কবিতা আহান। এরে অধ্যকার এরে সভাহান আয়োজনর হাতে অত সময় নিকালানি রাতি মোর ঘুম হারাপ করে সময়টা গাড়ি গাড়ি করে, কম করে কম করে কবিতা আহান দিয়া। এরে হাবি আনি করলু কবিতা আহান গিরিগিথানি। কবিতা আহান যদি ছন্দ না মিলে গিরিগিথানি, মাফ করে দিবান, ক্ষমা করে দিবান। বারো পিছেদে নুংশি নাইলেও নুংশি আছে বুলিয়া মাফ করে দিবান গিরিগিথানি। কবিতাহানর নাঙহান গিরিগিথানি, নিঙে নিংসিঙে। হে কপাল থিপি নিষ্ঠুর আবাঙ্গা, আর কত যুগ জুম মারিয়া থাইতেই কি? তোর মৌনতার লাঙাটা বৌহানেই হুকিয়া নিলগা মোর আশাপুর নিঙর আহির পানিল জাবরিয়া আসিল খেয়াঘাটহান। সাক্ষী ধাধাইবে পাউরি ঔদিনকার নির্মম হত্যা লীলার কাতি। আহিথম মেলিয়া চা আকখুরুম, জুম মারিয়া থানার সীমা গলিতই, আজি সংকল্পর শিকল গাছ ছিড়িয়া বেলা, ইয়েকনাপার পাম্পল বাগানির সময়হান আহিল। আজি বেয়াও আবাঙ্গার দিয় পারেত্ত প্রতিধ্বনিত অর ঔদিনকার মর্মান্তিক নিষ্ঠুর, ঔদিনকার মর্মান্তিক খুনিংসা বাগা অন্তিম চিকারি। আহিথম মেলিয়া চা বেলিহানর বারাদে আকখির, গির্জাগত ঘন্টিগ রহের, মসজিদগত দিয়পরকার নামাজ অকরলা, কিয়া গুমগিয়া থাইলে তি অকাল ঘুমে পড়িয়া। বেলিহান কাইল হজাক অতি, টেবিলহান বুজিয়া থাইল ফাইল মাহিক অতি। ঔরে চার বৈঠকগ চেলনাসি, কত লেইরাপা দুঃখীপা, শ্রমিক মেহনতি বারো বহু মানু বাসিয়া আসি তরে। বাসিয়া আসে দস্তিরুং রিয়াং, বাসিয়া আসে দস্তিরুং রিয়াং, পাঙাল বারো আদিবাসী বেয়াপা মাহি। ককবরক ফারে তানুর হিন্দুকর য়ারি আংকরতেই বুলিয়া তানু। তি খেওয়ানিগ জাতর বারো লেইরা বরা হাবির, অকাল ঘুমে পড়িয়া থাইলে নাইতই, ঘুমে থানার সময় নেই আরতা, থলে টেঙারাই মান্না করিয়া হংকরিগা হাকমহান, জাতি উপজাতির কা বুলিয়া। যেদিন বারো ইমা বিষ্ণুপ্রিয়ার কুলে জরমইতেই, হৌপন মরটেই পাঙইতই, হারৌর জিনাত হমিয়া থাইতৌ, তরে বাসিয়া থাইতৌ, তরে বাসিয়া থাইতৌ, তরে বাসিয়া থাইতৌ। Very good. ধন্যবাদ, পরিষ্কার কবিতা, নিয়ামপা সুমধুর আছে, নিয়ামপা মনে নিয়ামপা সহযোগ লাগে, সহযোগিতা লাগে। উপদেষ্টা না লাগে, সহযোগিতা মানুষের লাগে। অতি দুঃখের বিষয়, বিমল কাকা বিষ্ণুপ্রিয়া মণিপুরীগ অইতে আজি এই পৃথিবীর বুকে নেইতা। যদি বিষ্ণুপ্রিয়া মণিপুরীগ নাইয়া অন্য জনগোষ্ঠী অইতো, আজি বিমল কাকা জিংতা ইয়া থাইলই। জীবিত ইয়া থাইলই। তার নুইগ সংসার করিয়া, তার মরণর একমাত্র কারণ হল বিষ্ণুপ্রিয়া মণিপুরী। তার মানে বিমল থাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান রথহান এমন মানে কাকরলই। হাতে মোর আবেদন আহান আজি, বিশেষ করে সাতগাঁওবাসী বারো পুলদেশী, উতার মাঝে আমার বেয়ক আগ প্রতিমে যেহান মাতিয়া গেল, আমি ওরা প্রতিমর কথা ওরা একমত যে গুয়াহাটিত বিরাট আকারে বিমল কাকার তিথিহান আমি পালন করানি, যে জায়গাত 7000 বিষ্ণুপ্রিয়া মণিপুরী আছি, আমি কিয়া না তাঙাইতা? আরাক আবেদন আহান, গুয়াহাটিবাসী যেতা পুলতি তারে, অতি দুঃখজনক ঘটনা, আমি ত্রিপুরাত দেহেসুগা বিমল কাকার বিষয়ে হয়তো হাব্বিস 90% বিষ্ণুপ্রিয়া মণিপুরীর কথাত আছে, লুতুমার রাস্তা হায়না নাগই। এবাকা 3 দিনেত্ত এবাকা 5 দিন রাস্তা নর। হয়তো কোনো গিরিগিথানি গেছগা, হয়তো না গেছগা আমি মাতি দিন। উপের মাঝে 20,000 মানু 4টাত্ত রাতিকার 10টা পর্যন্ত 2 কিলোমিটারের ভিতরে আটকা লাগলো। 20,000 মানু। ও 20,000 মানুর ভিতরে 2,000 বিষ্ণুপ্রিয়া মণিপুরী, 18,000 অন্য জনগোষ্ঠী। উপেত কি দৃষ্টি আমি গিয়া দেখলু সিনারি আহান। মঞ্চগ পূবেদে হংকরেছি, পশ্চিমেদে বিমল কাকার মূর্তিগ আছে। উপেত এনাউন্স করতারাতা বিমল মঞ্চগ বুলিয়া আসি জাগা অনর, ও মঞ্চগ মুকলি মঞ্চগ বিমল সিংহ মঞ্চ। অতি দুঃখর ঘটনাহান, রাজনীতি করতারা এরা আমার চামচা তার। বিমল সিংহ সিপিএমগ নাগই, কংগ্রেসগ নাগই। বিমল সিংহ মানব জাতির কল্যাণর প্রতীকগ। ঠিক মুঙর মাঝে 150 মিটার দূরে তার মূর্তিগ উচয়া আছে, 7 ফুট উচয়া, 8 ফুট উচয়া, তল অনার মাঝে কুরকুরির প্যাকেট, পানর প্যাকেট, শিখরর প্যাকেট। 5 মিনিট, 5 মিনিট। হাবি হারপাসি, আমি তো পৌঁছি আমার উস্তাদের মধ্যে নবদেশিগা। মোর অশেষ ধন্যবাদ যে আজিকার সভানি সাক্ষী দিন এনা তো আহে যে আমার কাঙ্গাল আহান জুড়িলা, সাহস আহান জুড়িলা। এহানর হাবিরে অনেক ধন্যবাদ। আমার আয়োজক মণ্ডলী যেতা করেছি, আমার প্রথম যেমন আমার বিজন, আর মণিগোপাল, দেশ রাখি, আর প্রথম করে দিয়ে, তাহলে এই জোগাড় এহান করেছি, আমরা বাবু আপনাদের অনেক ধন্যবাদ জানাই। এই মাতানির কাকা উদয়, আজি বিমল দা, তারে বেলি রাজা বুলিয়া কে মাতেছি। ও সেহান দেখি হান। বিমল দা ও তার রাতি ঘুম দেছে, বিয়ানহান ফোনার আগে উঠান আর মানুষ করে। ওখানে ঘুমানা তো উঠে তার উঠতেই মুহানাতে আর মানুষ একটা দেখে, বেলি আর গুলানি আর ঘুমে তো উঠতেই মানুষ দেখে। ও তার বিচার উঠা করিয়া, ওটা সমাধান করিয়া, তার উঠানিয়া দিতে হবে। ওরু ভালো, ঘুমে তো উঠতে পেয়ে, ওটা তার হয়তো বেলি আর উঠে বসি। হ্যাঁ। বিমল দার লগে মোর পরিচয় আমার নাই। মোর কনক রত্না, বিমল দার, তার প্রিয় বন্ধু অ্যাডভোকেট প্রণব, ইসবপুরে থাকবো, গভর্নমেন্ট উকিলগ, কিন্তু পলিটিক্সে গিয়া অ্যাডভোকেট প্রণব এরা গিয়া, তিনি হ্যাঁ, পলিটিক্সে, বিমল দার লগে ইয়াম বন্ধুত্ব আছে, মি যে এবাকা আমার রত্নার বিয়া হয়ে বিমল দাও আছে, তাও এমএলএ আছে, আমার ওখানে হাবিও সমপুরিত বিদেশিরা, এরপরে বিয়া বাড়ি গেল। এরপরে যেবাকা যেবাকা আমি সুবিধা হরি, এসব করে যেবাকা জানা হওয়ার আমার মনে কর জামাই ও প্রণবে খবর দিব যে বিমল দাও আহে, আইলো তো এটার লগে ইয়ারি করে দিয়া, এবার তা মানু আর করে আকর্ষণ করে পারে, এই সময় আন, খানিক পারা সময় থাকলেও তাও মানু আকর্ষণ করে দেয়। আমি আমার তালার সাংস্কৃতিক সম্পাদক মণিগোপাল সিংহ গিরকরে এই জায়গায়। কারণ বিমল সিংহ বিপ্লবী মানু আছিল, আর আসামর বিষ্ণু রাভাও বিপ্লবী আছিল। তো ভালো। হে বিপ্লবী বীর অধিনায়ক হে, দিয়া অগ্নিবাণী বিপ্লবর, ভাঙা বন্দিশাল কুটিকালর, মুক্তি হোক নির্যাতিতর, তব দীপ্ত অনুরাগে নিদ্রা আচম্বিতে জাগে, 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 জাগে নিপীড়িত দল জগতর, তব শুভ আগমনে জ্বলে রক্তভানু নবতালে, দুলে উড়ি দুলে রাঙলি পতাকা পীড়িতর। গলিত। আজি কমরেড বিমল সিংহর 27তম প্রয়াণ দিবসে ইয়ো পারিয়া মি কার্যকর্তা হাবিরে আন্তরিক ধন্যবাদ জানাউরি, মোরে দীপ অনুষ্ঠানে দেনিকা বুলিয়া। মঞ্চে উপবিষ্ট আমার লক্ষ্মীন্দ্র গিরক, আশুতোষ গিরক, কামিনী গিরক, মুঙে বহেসি আমার গান্ধীনগর বিয়া। জ্ঞানী গুণীজন, আরো সাতগাঁও ইমা ইন্দল হাব্বিহানরে, কারণ ইমা ইন্দলর সংখ্যাহান হাবিত্ত জবর অসি, ঔহানলো হাবিরে মি বানা বারো শ্রদ্ধা ভক্তি জানাউরি। এ সাতগাঁও এহানর প্রতি মোরতা টানহান নিয়াম জবর। কিয়া বুললে পয়লা মাটিহান মি সাতগাঁও মিয়ে লসিলুগো। কিন্তু মোরতা দুর্ভাগ্য, মানে মোরকা বুলিয়া নাগই, মি অন্যগরকা বুলিয়া লসিলু। কিন্তু মি আউট অইলু, এতা হাব্বি আজি যে সাতগাঁওর পয়লাকার ইতিহাস ঔহান, যেদিন আমি করা দিতাম এই দিন ঔহান, মি কিন্তু হাব্বির মুঙে উবাইতু। ধন্যবাদ গিরিগিথানি হাবিরে। প্রত্যেকবার বিমল সিংহর আগো আসিল উপে নিয়াম বরণ দে, কি জানো সাতগাঁওবাসী ডাক্তারা পাউরি বরণে আনা বুলিয়া। তো, হাই, হ্যাঁ? আত্মা কাজে, নাও কাটতো, নাও কাটতো। না, না, নাও কাটতো। হান্তে আমি গিরিগিথানি বিমলর গজে, মি বিমলর নাও দেহেসি। মোর দুর্ভাগ্যহান, কারণ মি যেবাকা বিমলরে দেখলু হান পয়লা এই বনক বীণা সিংহ গিথানকর ঘরে পয়লা ফটোহান দেহিয়া, ফটোহানাতে মি আকর্ষিত অসিলু তারে। কারণ মোর বেয়ক আগর বিয়াত গিয়া তানুর ঘরে আমি সেন্টার মানে গিয়া আসিলাংগা। উপেইতে মি বিমল সিংহর ফটোহান দেহিয়া মানু আছে কুমক মি একচুয়ালি ঔ সময় কিত্তাও হার নাপাসু। তো, হাগতে বিমল না, বিমলর চিনা চিনা সত্তা অইল। উপেইত মি খানি খানি হারপানি অকরলু। তবু, পিছে পিছে রারি গিয়া বিমলরে মি হারপেইলু। কিন্তু আমার জাত এহান বহুত মাতিয়া গেলাগা। তো তুমিও আমারতা বহুত দুর্ভাগ্য। বিমল যেবাকা দৌ অইল, বিমলর বিষয়ে লাইন আনি ককরো মানু আগুনাও মুখলেসে। পিছে নিকললা, লেরিক টেরিক বহুত নিকললা, বহুত কই দেহেসি, বহুত কম্পাইল করলা। কারণ সাহিত্য পরিষদর যে ভলিউম আহান লুকুলেসিল, ঔহান নিয়াম অমূল্য ভলিউমহান, নাঙহান পাহুরলু লেরিক ঔহানর নাঙহান, বহুত হবা লেরিকহান লুকুলেসি। কিন্তু মানু আগ মরানির লগে লগে রিপারকাশন ঔহান কিসাদে ঔ সময় মি নুয়ারলু নিকুলু। আরতা উপেই মোরে ফটো দিয়া সহায় করেসিল মোর বেয়ক আশুতোষে, তা ফটোহান দেসিল ঔহান, ঔহান মিও একা ফ্রেম করিয়া থসু করে। মি ডেইলি ধূপকাঠি আগ লাগাউরি গিরকর ঘরে। একদিন বুলিয়া নাগই, ডেইলি। মি ডক্টর কালীপ্রসাদ, ইমে যত আমার গুরুজন আসি, গুরু বিপিন, যেতাই মানে সমাজর ফিরালে আনুস করেসি, হাবিতে নুয়ারিয়ার নাই। এগোদে, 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 হাবিরে সুদেষ্ণা তৌবালা আমি লাগিয়া, আক্রম দিনে আমি নিংসিংনি লাগে। আরতা আজিকালিকার যুগে বহুত, বহুত আমারতা সাধনা আসে, বিশেষ করে ইয়ং জেনারেশনে। কি জানি গিরিগিথানি মোর ইউটিউবগো দেখতেও পারে, বিমলর গজে যেহান করেসু ঔহান কয়েক হাজার মানু আসে। ঔহান মি বিমলর নাও দেহেসু, বিমলর ভিডিও করানিকা বুলিয়া মি দিখু ত্রিপুরাত গেসিলু এবার। বিমলে করে জিংতা কিসাদে মানুগো, সে আমি আইলু পেঙ্গুল দিয়া, মি দিখুরুম গেসিলুগা। গিয়া উপেই জনসংযোগ আমার অনুকূলদা আসিল, আর কো আসিল না। তানুরে গিয়া, হ্যাঁ, আপনি উঠাইতে পারে। কিন্তু মি নুয়ারলু, নুয়ারিয়া। তো ফটো কিন্তু পেইলু। ফটো অনেক ফটো আসে। এবাকাও বিসারলে বিমলর ফটো বহুত পানি নিয়া করে। তবু আমি জীবিত সেয়ামে আইলো ভিডিও আগো পানি লাগেসি। হান্তে এবাকা পেয়া পাসি বুলিয়া মি নিংসিং নাউরি, নাও পাসি আমি এবাকা। যেহান হোক, তো মি, কারণ মিতে বিপ্লবী মানে মিতে শিল্পীগো, সাহিত্যিকগো, হান্তে মি সাহিত্য রাড়িয়ে দিত। মি গিরকর সাহিত্য যেহান বিমল সমগ্র যেহান, ঔহান মি হাবিহান পাকরেছু। গিরকে যদিও বাংলা লেইকরেছে, ঔহান পাকরলে আমার জাতর ফিলিংস ঔহান, আমার জাতর যেমন ঠারর যেহান এসেন্স ঔহান আহে, আর তা আমার নাং এসাদে বহুত অমূল্য। তো আমি পয়লা যেবাকা বিমল দৌ বছর ঔহান, মি গুয়াহাটি পত্র পত্রিকাত বহুত শ্রদ্ধাঞ্জলি তার বিষয়ে করেছিলু। আর তা ঔহানে মোর সহযোগ করেছে। আমি সেলপুং বুলিয়া সাংস্কৃতিক বিকাশ সংস্থা সেলপুং বুলিয়া আমি নিয়াগ মানে হুকাং এনজিও চলাছিলু। ঔহানর মাধ্যমে যেপেই গেছুগা, বিমলর নিহান পাকরানির পিছে কোনো ডিনাই না করেছি, কিন্তু গিরক এমাটিক হাবিগদে সম্পূর্ণতা। পড়াশোনা দে, চেহারা দে, হাবিগদে, মানে হাবিগদে স্মার্ট মানু। মানে এ জিনিস যে 12হান যদি পেপারে ধরিয়া 12হানাতে তার শ্রদ্ধাঞ্জলিহান, মানে ঘন ঘন এলো বলিলতা। আর তাও মোরে বিশেষভাবে সহযোগ করেছিলা। ঔ সময় মোর মানে ঔ সংস্থা মানে প্রেসিডেন্ট আছিল তাই কুঞ্জেশ্বর সিনহা বুলিয়া, তা ইউএইচ করল, তার দৌ ওই। আর তা সেক্রেটারি কুংগ আছিল পাহুরলু, কিন্তু রামলাল গিরকে বহুত সাহায্য করেছিল, কারণ তা সাংবাদিক মানুগো। রামলালে বহুত মোরে এতাই করানি, মানে এ যে সাংবাদিক আছে, কিসাদে করানি। তো এসাদে আমি বহুত করিয়া গেলামগা। তো আরেক কথাহান বিভিন্ন ইন্টারভিউত বিমলে মাতেছিল তা জাংদরা করো, বিমলে মাতেছিল জাংদরা করো, মুনা নঙিয়ে। এই জিনিস এহান আমার তার সবসময় ধ্বনি লাগতো। জাঙহান সবসময় দরানি, কোনোদিন নত স্বীকার না করে, মুরগ না নঙানি। হান্তে আমার তা, হাই তার লেখাহান আছিল, দুর্ভাগ্যহান, ইয়া বাঙ্গাত, কোন জায়গা না মশাউলি পারি গেছিল, তা উপেইত মি যানি মনাছিল, আবাঙ্গাত যাংগা বুলিয়া, সাদে সাদে, তার ডকুমেন্ট এহান বা তার জায়গাহানর গজে। হান্তে যেহান আমি কালেকশন করানি, আমি কালেকশন করিয়া থছি। এবাকা দেখি হ্যাঁ, তার যে লেখা, তার যে ফটো, তার যে এতালো আমি গবেষণামূলক হইয়া নিউ জেনারেশনরে কিসাদে আমি এ জিনিস এহান উদ্বুদ্ধ করানি, আতা আমিও এহানাত লাগিয়া থানি। তারও গিরিগিথানি আজি মোরে সাহিত্য সভার প্রেসিডেন্টগো বুলিয়া যেহান নিয়োগ করলা। অ্যাকচুয়ালি এহান কোনো পদবী আর কোনো ডাঙর নিহান নাগই। 10গর সেবা করানি এহান হলে তা হাবিত্ত ডাঙর। আজি সাতগাঁওবাসীর মুঙে আমি এরে উবা পারেছু হান। মি নিয়াম হারৌ অসু। কিয়া বুললে, মোর ইচ্ছাহান হলে তাই গৌহাটিহানর প্রত্যেক জায়গাত গেছিগা, আমি প্রত্যেক জায়গাত গেছিগা, প্রত্যেকর লগে উঠা বহা করেছু, হাবিও মোর বন্ধু বান্ধব, হাবিও মোর নিজরতা। আমি এক হইয়া আমি উবানি, পত্রিকা হালি গালানি। আজি সোশ্যাল মিডিয়া বুলিয়া মাততারা, সোশ্যাল মিডিয়া চিতে চিতে মানু বোর হইলা। ইমে মুঠান হবাইলে সোশ্যাল মিডিয়া চেয়ার, মুঠান হবানালে কিত্তাও না চেয়ার। তো আমার যেতা বয়োজ্যেষ্ঠ গিরিগিথানিও, তানু কলম আগই করি কাজে বিমলর নিয়াহান হইল, এসাদেহান হইল বুলিয়া, যদি আমি 15 দিন উবালা, মাহানাত উবালা, যদি আমি পত্রিকাহান নিকালা পারিয়ার, এহান হাব্বিয়ে গিরিগিথানি হাব্বিরে মি আহ্বান করুরি, এসাদে জিনিস আহান আমি করাই লাগে। যেহানাত নিজর মতামত ঔহান তুলিয়া ধরে পারানি। সোশ্যাল মিডিয়াত করিয়ার উহাতে সোশ্যাল মিডিয়া চিলেছে না চিলে নাছে, কিন্তু আর বাউন্ড করানি যে, হ্যাঁ, আমার তো সাথে সাতগাঁওতে এতগো মানু আছি, আমার দক্ষিণগাঁওতে এতগো মানু আছি, তালিয়ানগরে এতগো আছি, সুদর্শনপুরে এতগো আছি, এটা আছে, খানাপাড়াতে এতগো আছি, এসাদে করিয়া আমার তা সামগ্রিকভাবে, এরে আসামি এপিন জাত এহান, মি নাঙহান ধরে নাও মাতি, কারণ তানু আমারে চিনকা। রিসেন্টলি আমি হুকাং করে আমি সহায় সুদেষ্ণা করলাম, ঔহানাত আসামি ঠারলো, আমি আসামর সাংবাদিক দুগো ডাহাছিলাম। এবাকা বিমলরতাও আমি উসাদে করানি লাগে, পরবর্তী টাইমে আসামি মানু ডাহানি। কারণ আসামি বহুত মানুর লগে মি এহান সম্বন্ধে টটরাছিল, তানু মাতলা সিনহা আমি একটু ইংরেজিরে করিম, আমি একটু অসমীয়ারে করিম। এসাদে জিনিস এহান ফোকাস আনাই লাগতো। তো গিরিগিথানি, আজিও তবু যদিও দুঃখর দিন না, তবু হারৌ লাগে, কি হাব্বিও একাগ্র ইয়া, আজি এ নিয়াহানাত মঞ্চগত আইয়া পুলো দেসিয়া, তো সাতগাঁওবাসীর প্রতি মোর হেইচা থাইল, পরবর্তীতে যেন আমারেও ডাহিয়া আর কোনো হবা পদক্ষেপ নিলেগা আমি এক অইয়া আমি কাম করি। এহান মাতিয়া মি মোর বক্তব্য আনলে করে, কারণ বিমলর আরিতে, বিমলর এতে চে গুয়েভারা বুলেছি না। গিরিগিথানি, আর কথা শো আনুনিক, চে গুয়েভারা। এমন ইন্টারেস্টিং য়ারি আহান আছে। বিমলে বাগা পছন্দ করিয়া যেবাকা ইউনিভার্সিটি কলকাতাত যেবাকা পাকরেছে, ওই চে গুয়েভারা মাতেছে। চে গুয়েভারা কুংগো, উগো হারপানি লাগতো। হান্তে চে গুয়েভারা অইলতে ডাঙর রিভলিউশন বিপ্লব আগো। হান্তে যে মানুগো চে গুয়েভারা, হান্তে মোর শৌগো, মোর খুল্লা শৌগো, স্পোর্টিং আহানাত চে গুয়েভারা ফটো আনতে লাগা, কিন্তু চে গুয়েভারা নাও চিনে। হান্তে মি চে গুয়েভারা নভেলহান পাকরিয়া, তারে য়ারি আহান দিলু আরো, ডেইলি পরীক্ষার হাদি, ভাত খেতে, বাবা চে গুয়েভারা য়ারি আহান আজিতে। উপে মি য়ারি আহান, চে গুয়েভারা য়ারি আহান, কারণ উতা পাকরানি লাগে। উতা বিমলে চে গুয়েভারা ফলো করেছিল লাগে, চে গুয়েভারাগো কুংগো, ফিদেল কাস্ত্রোগো কুংগো, এসাদে আমারতা হারপানি লাগে। তারও আজিকার দিন হবা অয়া গেলগা, উদ্যোক্তার প্রতি মি বিশেষ করে সতীশ গিরকরে মি বহুত ধন্যবাদ দেউরি, আমার ননীগোপাল গিরকরে বহুত ধন্যবাদ দেউরি, আমার অশ্বিনী গিরকরে, হাবিরেও, আমার মাগসেনা গিরক, হাবির প্রতি মি ভক্তি শ্রদ্ধা জানিয়া মি বক্তব্যহান এপেইতে লমকরলু। ধন্যবাদ গিরিগিথানি গিরি।